ไปพี่น้อง ย่างลงโต่งเนาะ หลายคนก็ถามว่าเฮ็ดโต่งแล้วบ่ ยังเด้อพี่น้อง เดี๋ยวสิเฮ็ดมื้อนี้ล่ะเนาะ พ่อน้องเมยลงก่อนแล้ว กับทีมอนแม่น้องเมย ข้อยหาก็แล้วเวียก เลยออกมา ลงนำหลัง ตอนนี้ลงไปแล้วสามคน สอง ย่างลงนำหลังเฮา ฝนตกแฮงอีกพี่น้อง จั่งว่าออกมาบ่ได้ ตกมาแฮงเติบเด้อเมื่อกี้นี่ฮะ บ่เฮิงปานใด แล้วก็หยุดไปบัดนี้ สองมื้อนี่แหละที่ฝนตกแฮงเนาะ จักหน่อยมันก็สิมาอีกสงสัย มันคือสิตกนำๆ นำๆ หั้นแหละพี่น้อง นำๆ นำๆ แล้วก็คือสิปะบัดนี้เนาะ จนนนสิฮอดเกี่ยวข้าวพุ้นละจั่งสิตกอีก คิดว่า ฝนปีนี้ บ่ว่าเฮ็ดโต่งแล้ว เพราะบ่มีฝน ตาหัวเลยเด้อพี่น้อง หาดูเด้ แต่ว่ายังบ่ทันได้เอาแยงลงดอกพี่น้อง เฮาลงไปแปงโต่งก่อน ไปแปง ไปป้าน ไปเตรียมหลักเตรียมไม้เนาะ มื้อหน้าจั่งสิเอาอันแยงขังลงจั่งซี้นะ แยงก็จักว่าได้ซื้อใหม่หรือเอาแยงตัวเก่ายังบ่ขาดบ่หรือแนวใด ต้องถามแม่น้องเมยเนาะ ลาวเป็นคนเก็บไว้ เดี๋ยวสิให้เบิ่งบรรยากาศเด้อ น้ำก็เต็มไฮ่เต็มคันคือเก่าพี่น้องเอ้ย น้ำหลายโพด ข้าวจนบ่อยากขึ้น นี่แม่น้องเมยลาวขึ้นมายัง คือโง่ขึ้นมาแม่เฒ่า เอามาหาปีก ขึ้นมาหาปีกใหม่ปีกแป้นให้ค่ะ เออ สบายดีเด้อจ้ะ หัวมันลุเนาะ เสียงสี่ เสียงสี่ ไม้ในหัวโต่งมันลุ มันดอกไปแล้วพี่น้อง ก็เลยลงไปแปงรอ จริงก็ว่าสิขี่ซาเล้งลงเอาของลงไปหั่นล่ะ มันขี่บ่ได้ ทางบอยเที่ยวนะมันขาดแล้ว ที่บอยป้าน ฝนตกมาแฮงๆ เมื่อวานนี้พี่น้อง ลุไปเลย ใส่กระสอบป้านก็ยังบ่อยู่ ฝนมาแฮง ดินบ่ทันแจก สมุนสองโตนี่ก็มา หากินข้าว บรรยากาศหลังฝนตกเด้อพี่น้อง ข้าวเฮากับมันน้ำท่วมน้ำเหยียบพี่น้อง มันก็เลยอยากเหลืองแน่ บ่ค่อยงามปานใด ส่วนโตขึ้นก่อนนี่ก็น้ำเต็มไฮ่เต็มคันมันก็งาม เห็นบ่ ต่างกันตรงนี้พี่น้อง ฝนมันบ่ดีบาดเฮาดำนา เสียดายแต่กล้าแถวนี้นะมันบ่ค่อยแก่พี่น้อง กล้าที่แก่นะที่จริงเฮาเอามาดำนี่นะถืกแล้วเนาะ แต่ว่าปีนี้ผัดฝนบ่มี บ่มีน้ำ ก็เลยได้ไปดำอยู่เทิงพู้น เห็นบ่ ไปดำอยู่แถวเทิงพู้น แถวอันเถียงเทิงพู้นนะ กล้าที่แก่ๆ นี่พี่น้อง ที่จริงต้องมาดำแถวนี้หนองน้ำพี้เนาะ แต่ว่ามันผิดแผนย้อนฝน ปีนี้ผิดแผน นี่แหละพี่น้อง การเฮ็ดนาเนาะ บ่แม่นง่าย กว่าสิได้ข้าวแต่ละเม็ด ขึ้นอยู่กับฟ้ากับฝน มันปีใดฝนดีเนาะ ตกสม่ำเสมอ ข้าวก็งาม หญ้าก็บ่ขึ้นจั่งซี้เด้ เพราะว่าฝนมันตกคุมื้อแล้ว เฮาก็เป่งน้ำบ่ออกหั้นเด้พี่น้อง เป่งน้ำบ่เบิดจั่งซี้เด้ น้ำมันหลายโพด ข้าวมันก็อยากเหลือง น้ำอยากท่วมข้าว อันนี้ก็เป็นทางย่างลงพี่น้อง แต่ว่าบอยสิพามาเบิ่งอัน บ่อนบอยอันเฮ็ดคันนาขาดเด้ ป้านไว้ ขาดพี่น้อง มันไหลบ่ทันเนาะ ที่จริงบอยใส่ท่อใหญ่อยู่ ท่ออันนั้นใส่ท่อบักใหญ่อยู่เลย ท่อปูนพุ้น แต่มันยังไหลบ่ทันนะพี่น้อง คิดเอา น้ำมันมาแฮง คันนาก็เลยขาดไปเลยเนาะ บัดนี้มาใส่ท่อยามนี้มันก็บ่อยู่ แถมขี้ดินก็บ่มีป้าน ยามนี้บ่มีดินไฮ่นาเด้ พุ้น ต้องไปแก่มาแต่พุ้น ข้างป่าพุ้น อันนี้นาพ่อใหญ่สร้างพี่น้อง อันนี้นาเฮา อันนี้ของลาวโตติดกัน ของลาวก็สิอันนั้นกว่า ก็ของลาวดำก่อน แล้วก่อนเนาะ เมื่อวานนี่นะน้ำหลายหลายพี่น้อง อยู่คือยามยามโต่งนี่แหละ หลัดปลา อยู่คือยามเฮาแบบว่าฝนตกแล้วหลัดปลาเข็งนะพี่น้อง คิดฮอดอยู่บ่บรรยากาศเก่าๆ เนาะ ยามหลัดปลา ไล่ขุบปลาบืนเนาะ ม่วนๆ เด้ อีกหน่อยก็น่าสิได้บรรยากาศแบบนั้นกลับคืนมาเนาะ ตอนมื้อนี้ก็สิลงไปเฮ็ดโต่งก่อน เขาก็ถือว่าไคกว่าปีแล้วอยู่ ปีแล้วนี่ขี้ร้ายแฮงเนาะ ปีนี้ก็บ่ถือว่างามแฮง แต่ว่าก็โอเคเนาะ ไคกว่าปีแล้ว เห็นบ่ นาแถวเลียงสะลอยนี่ก็งามกว่าเก่า ไคกว่าปีแล้ว ปีนี้บอยลงทุนซื้อปูนขาว แล้วก็ลงทุนซื้อขี้หมูใส่แถวนี้ นี่ งาม เห็นบ่พี่น้อง ลงทุนซื้อขี้หมูใส่ลงไปฮอดพู้น ไฮ่น้ำสร้างพู้น มีแต่ขี้หมูบ่เด้ แล้วแม่น้องเมยเราก็ซื้อฝุ่นหลายเติบเนาะ ที่เอาไปขน นี่ก็แม่นพี่น้อง ไฮ่นี่ อันนี้ไฮ่นี่นะ น้ำเหยียบมันเสียดายเขาเด้ เห็นบ่ น้ำเหยียบน้ำไหลมันล้มมันยัง เบิ่งเนี่ย น้ำยังไหลขึ้น งามกว่าเก่าพี่น้องเนาะ ไคกว่าเก่าอยู่ ว่าแล้วบอกว่าสิเอาขี้หมูมาหว่านใส่อีกเนาะ เฮ็ดคือปุ๋ย นี่ อันนี้ท่อเด้ สาวลอยซื้อท่อมาให้ใส่ ท่อปูนพู้นเด้ บักใหญ่ ท่อปูนที่เอาใส่อันหน้าบ้านหั่นแหละ ปานนั้นน้ำมันยังไหลออกบ่ทัน มันยังล้นไฮ่นี่เฉย มาเบิ่งทางขาด ตาเสียดายเขาพี่น้อง ป๊าดโธ่ ไปเบิดเลย แฮงใหญ่กว่าเก่าบาด โอ้ย เขาข่อยล้มเลยพี่น้อง มึงไงพู้น ท่อก็เกเร จนแปนน่ะ ฝนมันมาแฮงน่ะพี่น้อง มันเซาะลุลง เออ เบิ่งให้เขา ล้มตะพึดตะพือเขา โอ้ย เสียดายเด้เนาะพี่น้อง เบิ่งเลย ฝนมาแฮงอีหลี นี่ คันนาขาดกระจุยเลย ปึบักใหญ่บัดนี้ คันนาขาดบ่พอ เขาก็ไปพี่น้อง เขาก็เลิกไปเลย โอ้ ตาหน้าอีกเนาะ ขี้ดินกับเบิ่งนะ กอดใส่กันเบิดกับเขา โอ้ แต่กบาปเขาเนาะ ทางนั้นก็ลุอีก ลุเลยทางนั้น ลุหลายบ่อนเติบ โอ้ อันตรายพี่น้อง เลาะเบิ่งนาก่อนพี่น้อง พุ้นละ ฝนเซาพุ้นละจังสิป้าน บัดนี้บ่ป้านดอก ฝนเซาคักๆ พุ้นละจังสิป้าน มันจังสิอยู่ โอ้ เขานาเฮา ป้านบ่ได้พี่น้อง ยามฝน ตอนแรกมันบ่มีทางเที่ยว บอยก็เลยป้านเนาะ คิดว่าฝนก็คือสิบ่แฮง บัดมันมาแฮง มันมาแฮงเมื่อวานนี้พอดี โอ้ย เบิ่งแหน่ ใส่กระสอบไว้อยู่ แต่ว่ามันเซาะแล้วเบิ่ง มันเซาะเข้าไปนำ ส่วนหลายก็มันขาดบ่อนเฮาที่ ส่วนหลายมันก็ขาดบ่อนเก่าหั้นแหละพี่น้อง ที่เฮาอันนั้นแหละ ที่เฮาขุดคันนาแหละ เฮาป้านเป่งน้ำตอนดำนาหั้นล่ะ มันสิขาดบ่อนนั้นแหละ คันแม่นเฮามีท่อใส่แต่ละไฮ่ แล้วเฮาใส่การดูด การอัน ใส่ท่อระบายน้ำ มันก็สิบ่ขาดคันนาเนาะ ขาดย้อนตัวนั้นเนาะ ป๊าดโธ่ ไฮ่ โอ้ สุดยอด ลุว่าแม่นหยังบาด โอ้ย พาทุกคนมาเลาะเบิ่งนาก่อนพี่น้อง บัดมื้อได้แดดจะสิมาป้าน ไฮ่นี่ก็เรียบร้อย ลุกว่าเก่าอีก อันนี้นะเป่งพี่น้อง พ่อน้องเมย์เป่ง แต่ว่าเบิ่งในลุ อันตราย ปีน ฝนมาดีบาดท้าย แต่ละไฮ่มันคือสิลุคักมื้อนี่ มื้อนั้นนะพ่อน้องเมย์ละปั่นนี่พี่น้อง บอยนะปั่นพุ้น นี่ก็ขาดได้นี่ มาแล้วก็นี่หยูมาใส่อีกได้นี่ ก็ได้ชีอันนี้ ไปพี่น้อง ถือว่าขาดหลายเติบ กว่าสิปั่นแล้วก็คือว่าเบิดมื้อพุ้นละ เพื่อสิปั่นทั่วเบิดไฮ่นา ป๊าดโธ่พี่น้อง ซอยข้อยเบิ่งแหน่ มันอิหยังขนาดนั้น โอ้ย โอ้โธ่ ขอดบ่แม่นอิหยังเลย แมตร ประมาณแมตรกว่าความกว้าง ป๊าด โห เห็นแล้วก็ท้อ เมื่อย ไฮ่นี่ก็ลวดเลย บ่ได้ปั่นเลย วานนี้พ่อน้องเมย์ละปั่นอยู่ในนี้ ตัวละปั่นน่ะก็ขาดไปเนาะ ที่จริงเราก็บ่ได้อยากปั่นหรอกนี่ บอยปั่นอยู่แล้ว เราปั่นเป็นหมู่ ก็เลยขาดไปนำกัน ไฮ่นี่ก็ลวดเลยเนาะ ขาดเด้ พ่อน้องเมย์ละปั่นมื้อนะ นี่ก็ขาดคือกัน ลุเอา ได้เลิกปั่นคะน้าอีกแล้วพี่น้อง พาทุกคนเลาะเบิ่งนาพี่น้อง หลังจากฝนตกหนักเนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง พ้อกันคลิปหน้าเนาะ เดี๋ยวสิลงไปเฮ็ดโต่งก่อนเนาะ ไปแล้วพี่น้อง สบายดี ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้หน่อยเด้อพี่น้องนี่ ลุยเฮ็ดโต่งเนาะ รอดูว่าโต่งปีนี้จะเป็นยังไงเนาะ มื้อใดสิเอาลงเดี๋ยวสิอัปเดตให้เบิ่งพี่น้องเนาะ เฮาสิได้พบกับบรรยากาศเก่าๆ เนาะ ปิ้งปลา จี่ข้าวจี่สิ